সিলেটি, আমজেও আমরার সিলেটর, সামিত সিংও আমরার সিলেটর। সিলেটি ফুয়াইন্তর একটু পাওয়ারও আলাদা। আগে কি ট্যাকেল একটা দিছে। যদি বাংলাদেশ জিতে, আমি আমার পক্ষ থাকি 5 কেজি মিষ্টি বিতরণ করবো ইনশাআল্লাহ। বাংলাদেশ জিতে, তাহলে আমরা আনন্দ মিছিল এখান থেকে শুরু করব। হামজা আমাদের গর্ব। বাংলাদেশ যে ফুটবল আমাদের এতটুকু আপডেট অইবো, কল্পনার বাইরে। মানে আমরা চিন্তা করছি না, জামালপুরি আওয়ার পরে আমরা তো ধরি আইছে, সুমিত সোম আইছে, তারপরে আরো কয়েকজন আইছে, মানে এত আপডেট বাংলাদেশ অইবো। আমরা চাইলাম আগামীতে আরো ভালা কিছু করার লাগি, আমরা চেষ্টা করবো আরো ভালা কিছু করতাম, আরো আপডেট অইতো, বাংলাদেশ আরো এগিয়ে যাইতো, আমরা দোয়া করি। গর্ব তো করবো, আমরা সিলেটি, আমজেও আমরার সিলেটর। এখন একটু আগে দেখুন, সামিত সিংও আমরার সিলেটর। সিলেটি ফুয়াইন্তর একটু পাওয়ারও আলাদা। আগে কি ট্যাকেল একটা দিছে। বাট ইনো অনেক মানুষ আইছে, বাংলাদেশর খেলা দেখতে করি, হামজার খেলা দেখতে করি, আলাদা একটা অনুপ্রেরণা লইয়া। হামজারে দিয়া প্রত্যাশা, নেক্সট যে বিশ্বকাপ, ইটা তো আমরা যাইতাম পারতাম না, 26, ইটা তো পারতাম না, যে একটা 30 বিশ্বকাপ আছে, ওটাত আমরা যাইতাম। আর অখনো সুযোগ আছে, আমরা যদি 27-ও এএফসি এশিয়া কাপর আমরা 27-ও ফাইনাল কোয়ালিফাই করতে পারবো, যদি দুইটা ম্যাচ আছে, দুইটা ম্যাচে ভালো একটা স্কোর করতে পারি। বাংলাদেশ আর ইন্ডিয়ার ম্যাচ আজকে খুব গুরুত্বপূর্ণ একটা ম্যাচ আমরার লাগি। আশা করা যায় বাংলাদেশে ভালা কিছু একটা করবো। যদি বাংলাদেশ জিতে, ইনশাআল্লাহ ও শহীদ মিনারও আমি আমার পক্ষ থাকি 5 কেজি মিষ্টি বিতরণ করবো ইনশাআল্লাহ। বাংলাদেশ জিতে, তাহলে আমরা আনন্দ মিছিল এখান থেকে শুরু করব। হামজা আমাদের গর্ব, আর ওনার পরে আমরা বড় বাংলাদেশ তাকিয়ে আছে, আর ইনশাল্লাহ জয় খুব শীঘ্রই আসবে। ভাই, ফুটবল খেলা অইলো ভাই, মাঠো বইয়া খেলা দেখা, সবে মিলিয়া খেলা দেখা ভাই। এক লগে খেলা দেখার যে মজা ভাই, ঘরো বইয়া খেলা দেখে মজা নাই। আর আমরা দেখলাম ওখানে একটা সমস্যা অইয়া গেছে খেলাত, গোল আমরার একটা অইছে, আরো তিনটা অইবো ইনশাআল্লাহ। হামজা ভাইর খেলা দেখার লাগি আমরা স্পেশালি আইছি, ভাই বেরাদার লইয়া আইছি এক লগে খেলা দেখাত। হামজা ভাইর পারফরমেন্স মাতিয়া লাভ নাই, ভাইরে সামনে যেলা, পিছে ওলা, মিডো ওলা, ভাইরে যেবায় দেখবা ভাই ওলা। আজকে আমি মানে সবাই আমার ফ্যামিলির মাধ্যমে আমি কইছি আজকে বাংলাদেশ জিতবো, অবশ্যই আজকে আমরা জয় লই আইবো আজকে। বাট আমি ভাবছি না, আমি খেলা দেখছি না, আমি দেখি এক গোল অই গেছে অলরেডি, এগু কল্পনার বাইরে, ইন্ডিয়ার লগে যে এক গোল দিলাইবো এগু বাইরে। বাট এখন আমার কাছে আরো আনন্দ লাগে যে অলরেডি এক গোল আমরা দিলাইছি, তার মানে আমরা খেলাটা ধরিয়া রাখবো, আমরা লাস্ট পর্যন্ত আমরা অবশ্যই ইনশাআল্লাহ আমরা জিতবো, কোনো অপশন না, আমরা আজকে খেলা জিতিয়া লইয়া যাবো। যাই হোক, কাইলকা থেকে আমরা লাগি বই রইছি যে আমরা খেলা দেখতাম, ঘুমাইছিও না রাইতে, খালি হামজার খেলা দেখার লাগি। আমরা চাই যে ওরা যাইতাম, জিতিয়া যাইতাম, আর জাগর দিয়া যাইতাম, মিছিল লইয়া যাইতাম যে হামজা ভাই, হামজা ভাই।